హాయ్ ఫ్రెండ్స్. ఇది వచ్చేసి ఎస్టీకే అండ్ 2030 5.1 యాంప్లిఫైర్ ఇది. ఫ్రెండ్స్, ఈ యాంప్లిఫైర్లో మనకి సబ్ ఊపర్లో అనేది హమ్మింగ్ వస్తుంది. స్పీకర్స్ వచ్చేసి బాగానే వర్క్ చేస్తున్నాయి. సబ్ ఊపర్ అనేది హమ్మింగ్ వస్తుంది. సెట్ అనేది ఆన్ చేసి చూపిస్తాను మీకు. ఫ్రెండ్స్, ఇది వాల్యూమ్ అనేది మనకి పెంచకుండానే హమ్మింగ్ అనేది వచ్చేస్తుంది మనకి. ఫ్రెండ్స్, మనకి ఇలా సెట్ అనేది ఆన్ చేసిన వెంటనే మనకి వాల్యూమ్ అనేది పెంచకుండానే హమ్మింగ్ అనేది వచ్చినప్పుడు మీరు సెట్ అనేది ఎక్కువసేపు ఆన్లో ఉంచకూడదు. ఫ్రెండ్స్, కొన్ని సార్లు అయితే మనకి ముందుగా ట్రాన్స్ఫార్మర్ అనేది కాలిపోవడం వల్ల ఎక్కువసేపు మీరు సెట్ అనేది ఆన్లో ఉంచితే ఎస్టీకే కాలిపోతుంది. కొన్ని సార్లు అయితే ఎస్టీకే కాలిపోవడం వల్ల మనకి ట్రాన్స్ఫార్మర్ అనేది కాలిపోతుంది. ఫ్రెండ్స్, ఇప్పుడు దీని ప్రాబ్లం ఏంటో ఓపెన్ చేసి చెక్ చేసి చూద్దాం. ఇప్పుడు ఫ్రెండ్స్, ముందుగా మీరు వచ్చేసి ఈ పవర్ సెక్షన్ అనేది చెక్ చేసుకోవాలి. మీరు మనకి ట్రాన్స్ఫార్మర్కి ఏమైనా బర్న్ అయిపోయింది అని చూసుకోవాలి. ఆ తర్వాత వచ్చేసి ఈ ఫిల్టర్లో ఉన్న సోల్డరింగ్లు అనేవి సరిగ్గా ఉన్నాయో లేవో కూడా చూసుకోవాలి. ఈ డయోడ్లు అనేవి పేలిపోయినాయో లేవో చూసుకోవాలి. ఫ్రెండ్స్, మీరు మనకి సోల్డరింగ్లు అనేవి లూజ్గా ఉన్నాయి, డయోడ్లు అనేవి పేలిపోయినా కూడా మనకి సెట్ అనేది ఆన్ చేసిన వెంటనే ఆ విధంగా హమ్మింగ్ అనేది వస్తుంది. ఫ్రెండ్స్, ఈ సెట్లో వచ్చేసరికి ట్రాన్స్ఫార్మర్ అనేది బర్న్ అయిపోయింది. ఇది మనకి ట్రాన్స్ఫార్మర్ అనేది కాలిపోయిన తర్వాత సెట్ అనేది ఎక్కువసేపు ఆన్లో ఉంచితే ఎస్టీకే అనేది షార్ట్ అయిపోతుంది మనకి. ఫ్రెండ్స్, ఈ ఎస్టీకే సెట్లలో వచ్చేసరికి ఎస్టీకే షార్ట్ అయినా కూడా ట్రాన్స్ఫార్మర్ అనేది పోతుంది. ట్రాన్స్ఫార్మర్ పోయినా కూడా ఎస్టీకే అనేది షార్ట్ అవుతుంది. ఫ్రెండ్స్, ఇది వచ్చేసి ట్రాన్స్ఫార్మర్ అనేది బర్న్ అయిపోయింది. ట్రాన్స్ఫార్మర్ అనేది చేంజ్ చేసి చూద్దాం ఇప్పుడు. ఫ్రెండ్స్, ఇది వచ్చేసి 20/025 యాంప్ ట్రాన్స్ఫార్మర్ ఇది. ఇందులో మనకి 012 ట్యాపింగ్ కూడా ఇచ్చారు. ఈ 012 వచ్చేసి నేను ఈ ఫ్యాన్కి అనేది ఇచ్చుకున్నాను నేను. ఈ రెండు వైర్లు ఇలా కంబైన్ చేసుకుంటున్నాను. ఈ మిగిలి ఉన్న ఈ రెండు వైర్లు కూడా ఇలా కంబైన్ చేసుకుంటున్నాను. ఇది వచ్చేసి ఏసీ కోడ్ నుంచి వచ్చిన వైర్ ఇది. ఈ వైర్కి సోల్డరింగ్ చేసుకుంటున్నాను. ఫ్రెండ్స్, ఏసీ కోడ్ నుంచి వచ్చిన ఇంకో వైర్ వచ్చేసి మనకి స్విచ్ అనేది వచ్చింది, ఆన్ ఆఫ్ స్విచ్కి. ఈ రెండు వైర్లు వచ్చేసి ఆన్ ఆఫ్ స్విచ్ నుంచి తీసుకున్న వైర్కి అనేది కనెక్ట్ చేసుకుంటున్నాను నేను. ఫ్రెండ్స్, ఇది వచ్చేసి ఏసీ కోడ్ నుంచి వచ్చిన వైర్ నేను డైరెక్ట్ ట్రాన్స్ఫార్మర్కి ఇచ్చాను. ఏసీ కోడ్ నుంచి వచ్చిన రెడ్ వైర్ వచ్చేసి ఈ ఫ్యూజ్కి ఇచ్చి ఫ్యూజ్ నుంచి తీసుకుని నేను స్విచ్లో కడపిన్కి అనేది కనెక్ట్ చేసుకున్నాను. ఈ స్విచ్లో సెంటర్ పిన్ నుంచి ఈ బ్లాక్ వైర్ అనేది తీసుకున్నాను నేను. ఈ బ్లాక్ వైర్ వచ్చేసి మిగిలిన పిన్కి కనెక్ట్ చేసుకున్నాను. ఫ్రెండ్స్, నేను ఇవి వచ్చేసి నీట్గా టేప్లో వేసుకోవాలి. ఇవి వచ్చేసి ఏసీ అవుట్పుట్ లైన్ ఇవి. మనకు ఆ కడ వైరు ఈ కడ వైర్ వచ్చేసి మనకి 20 వోల్ట్ ఉంటుంది. ఈ 5 వైర్లో మనకి సెంటర్ వైర్ వచ్చేసి గ్రౌండ్. ఫ్రెండ్స్, ఇవి వచ్చేసి 12 వోల్ట్ ఇవి. ఫ్రెండ్స్, ఈ 20/020 వచ్చేసి మనం ఎస్టీకేకి సప్లై ఇచ్చుకున్నాం ఇప్పుడు.
ఫ్రెండ్స్ ఇది వచ్చేసి గ్రౌండ్ ఇది. ఫ్రెండ్స్ 20 వోల్ట్ వచ్చేసి నేను పక్కన ఇచ్చుకుంటున్నాను. ఇది వచ్చేసి ఇంకో 20 వోల్ట్ ఇది. ఫ్రెండ్స్ ఈ సోల్డరింగ్లు మీరు సరిగ్గా చేసుకోవాలి, లేకపోతే ఊడిపోతాయి ఫ్రెండ్స్ ఇవి. ఇప్పుడు ఒక డయోడ్ వేసుకుని 12 వోల్ట్ రెగ్యులేటర్ ఒకటి వేసుకుని ఫిల్టర్ ఒకటి వేసుకున్నాను నేను. ఆ డయోడ్కి అనేది 12 వోల్ట్ ఇస్తాను. ఫ్రెండ్స్ ఈ పవర్ సెక్షన్ కోసం ఆల్రెడీ ఒక వీడియో చేశాను నేను, దాని లింక్ వచ్చేసి నేను డిస్క్రిప్షన్లో పెడతాను. ఫ్రెండ్స్ ఈ ట్రాన్స్ఫార్మర్ అనేది ఫిట్ చేసుకున్న తర్వాత మీరు వైర్లు అనేవి డిస్కనెక్ట్ చేసి 20 వోల్ట్ అనేది వస్తుందో లేదో చెక్ చేసుకోవాలి. ఒకవేళ 20 వోల్ట్ అనేది మీకు కరెక్ట్గా ఉంటే ఎస్టీకి అనేది సప్లై ఇచ్చి సెట్ అనేది ఆన్ చేసి చూసుకోవాలి. ఒకవేళ మీకు 20 వోల్ట్ అనేది రాకపోతే ఈ డయోడ్లు ఫిల్టర్లు అనేవి చెక్ చేసి మార్చుకోవాలి ఫ్రెండ్స్ మీరు. ఫ్రెండ్స్ ఇప్పుడు సెట్ అనేది ఆన్ చేసి చూద్దాం. ఇప్పుడు ఫ్రెండ్స్ అయినా కూడా మనకి హమ్మింగ్ అనేది వస్తుంది. ఫ్రెండ్స్ కొన్ని సార్లు అయితే మనకి ఈ ఎస్టీగా బోర్డులో మనకి రిజిస్టర్ అనేది కాలిపోతుంది. మనకి ఈ రిజిస్టర్ కాలిపోయినా కూడా మీకు హమ్మింగ్ సౌండ్ అనేది వస్తుంది. ఈ రిజిస్టర్ వాల్యూ వచ్చేసి 100 ohms ఇది. ఫ్రెండ్స్ ముందుగా మీరు ఈ రిజిస్టర్ అనేది బర్న్ అయిపోయిందో లేదో చూసుకోవాలి మీరు. ఈ రిజిస్టర్ అనేది మీకు బాగానే ఉన్నప్పుడు ఎస్టీకి అనేది చేంజ్ చేసుకోవాలి ఫ్రెండ్స్ మీరు. ఫ్రెండ్స్ ఈ సర్క్యూట్లో వచ్చేసి మనకి రిజిస్టర్ అయితే బాగానే ఉంది. ఈ ఎస్టీకి అనేది చేంజ్ చేసి చూద్దాం ఇప్పుడు. ఫ్రెండ్స్ మీకు సోల్డరింగ్లు అనేవి అయిపోయిన తర్వాత ఈ ట్రాక్లు అనేవి కలిసిపోతున్నాయేమో ఒకసారి చెక్ చేసుకోవాలి మీరు. ఈ 20 వోల్ట్ వచ్చేసి ఈ పక్క నుంచి మనం 11వ పిన్కి అనేది కనెక్ట్ చేసుకోవాలి. ఇది ఈ -వోల్ట్ వచ్చేసి మనం ఈ పక్క నుంచి 9వ పిన్కి అనేది కనెక్ట్ చేసుకోవాలి ఫ్రెండ్స్. ఇది వచ్చేసి గ్రౌండ్ ఇది. ఫ్రెండ్స్ ఇప్పుడు సెట్ అనేది ఆన్ చేసి చూద్దాం ఇప్పుడు. ఫ్రెండ్స్ మన ప్రాబ్లం అయితే సాల్వ్ అయింది. ఫ్రెండ్స్ ఈ ఎస్టీకి యాంప్లిఫైయర్లో మీకు ఇంకేమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. ఈ వీడియో నచ్చితే లైక్ చేసి నా ఛానల్ని సపోర్ట్ చేయండి ఫ్రెండ్స్.